집채만한 파도가 높이 4.5m의 방파제를 집어삼킬 듯 덮칩니다. 너울성 파도에 무너져 응급복구했던 해안 도로는 한 달여 만에 또다시 수십 미터가 유실됐습니다. 임시 방편으로 쌓아놓은 대형 모래주머니도 맥없이 뜯겨나갔고 도로 옆 상가는 위태로워 보입니다. 이틀 밤을 못 자고 있는데 이게 뭐 사람이 사는 상황이 아니에요. 100m 가까운 레일바이크 선로가 너울성 파도에 무너졌습니다. 이 때문에 레일바이크 운행은 잠정 중단됐습니다. 항구에 정박한 어선이 뒤집히고 건물이 파도에 맞아 파손되기도 했습니다. 파도만 치면 이제 뭔가 이제 불안한 거예요. 이제 그런 일들이 많이 있어가지고. 파도가 방파제를 넘어 도로까지 들이닥치면서 일부 해안 도로는 차량 통행이 통제됐습니다. 강풍 피해도 잇따랐습니다. 경북 영덕에서는 비닐하우스 70여 동이 파손됐고 주택 지붕이 부서지거나 간판이 떨어지는 사고도 10건 넘게 발생했습니다. YTN 송세혁입니다.